ใจมีอ้อมอยู่เนี่ยก็เป็นน้องเจียวอันนี้ด้วยตอนนั้นยังอาสูรีเบก้าทิ้งชุดท่าเสียพี่บีเอรีเนียรีเรกูอาจารย์พัศกังสีเด็กก้าและเนจีป่าวเองทรงเนี่ยว่ามาจากคณะได้ใครเลี้ยงสีเรลูทีตาคันรีทังก้าตียาวาเรมงจีเนี่ยใจมีอ้อมอยู่เนี่ยก็เป็นน้องเจียวกาลันบอชีที่ดูกาเวียจะพูดสิสิเกทรงเนี่ยได้ใครแข่งยาราจาเย่บอกนะอูที่ใกล้เดียร์ยาชิเกเรลูที่ตาคันรีกันเนี่ยตียาวาเรใจไม่ยอมอยู่เนมาเกี่ยงมิวดาลุ่มยาวยีแต่เมื่อป่าวเองปีตุกากวยเด็ดลูกชายอะไรชินีบีอะคู่พี่เสียมาเบย์พ่วยกะแต่พ่วยเวนุที่ใกล้เดียร์ยาชิเกเลสุระสั่นและสงสารในเซพี่ป่าเรปีตุกากวยเด็ดสิสิเกทรงเนี่ยได้ใครแข่งยาเรพี่เสียเนี่ยปัตตบีตอนนั้นยีเอียสุบูบังแต่พ่วยรีบกะและชีเฉิงที่จะส่งเดียร์ตินทุบยานามาด้วยยาดีบาบูเอริสเซียเกโกมันเน่มองเลยตรงนายเชิงแคมาอาจารย์พัศกังสีเด็กกะลีเน่เก่งเท่าปีนาวครั้งเน่ตรงลงบงชาได้ใครตัวเรือด้วยปีตุกากวยเด็กเย่บอรีที่ใกล้เดียร์ยาชิเกราวะครั้งเน่บงชาได้ใครแข่งยาราจังที่ใกล้เดียร์ยาชิเกเรเย่บอหน้าอู้กูปีตุกากวยปูวังตะเพื่อปะกะกาเน่ลายเอาเตะสองตัวเรือลุดีตาแข่งรีแทงกันเน่ตียาวาเรปีตุกากวยเด็กด้วยสิสิลงนี่เรนียากะเสียจะคุ้มสิเรอาจารย์พัศเด็กปะกะทรงเน่ตรงลงเราชาตัวราเป่ากวยแตนรีกะนั่นสิงกวยแตนรีเลยจ้ายาเรจะนอนเยี่ยมเยี่ยมด้วยยาระในยาวที่เรลุดีตาแข่งจะอู้กะเปียววาเรดีตาแข่งรีเปียวปียาจะเอียเอริสิสิเกมาตะคาตะลีเกย์มิวตาลุ่มยาวยีเต็มรอปูบองตะเพื่อเวนรีบาลายเอาลงจงยีอยู่ราชีเบเมอคูพิเศษมาปีตุกากวยยีเตเย่บอรีตาชีนีเรเชิงบงเจแข่งยาราลุสูบาเรမြန်မာနိုင်ငံမှာနိုင်ငံရေးမတည်ငြိမ်တာကြောင့်အင်းဒီဂျင်ထိုင်းနိုင်ငံကိုဗန်ဘောမှာတရားမဝင်လမ်းကြောင်းကနေဝင်ရောက်သူတွေများလာနေတာကြောင့်အရင်ကထက်ဖမ်းဆီးစစ်ဆေးမှုများလာနေတယ်လို့ဗန်ကောက်မြို့မှာနေထိုင်တဲ့မြန်မာနိုင်ငံသားတွေကပြောပါတယ်အကြံဖက်စစ်ကောင်စီကပြည်သူစစ်မှုထမ်းဥပဒေအသက်သွင်းပြီး၃လကျော်အတွင်းထိုင်းနိုင်ငံကိုရောက်လာတဲ့မြန်မာနိုင်ငံသားတွေကအထောက်အထားမရှိတဲ့သူ3600နီးပါးဖမ်းဆီးခံနေရတယ်လို့ရွှေပြောင်းလုံသမားအရေးဆောင်ရွက်သူတွေကပြောပါတယ်ထိုင်းနိုင်ငံဘန်ကောက်ဒီနေ့နေ့လယ်ပိုင်းမှာထိုင်းအာဏာပိုင်အဖွဲ့ဆောင်ကဝင်ရောက်စစ်ဆေးမြန်မာလုံသမား30ကျော်ဖမ်းဆီးခံလိုက်တယ်လို့မြန်မာလုံသမားအရေးကူညီပေးနေသူတွေကပြောပါတယ်အထောက်အထားမရှိပဲဈေးရောက်နေသူတွေနဲ့အထောက်အထားရှိပေမဲ့ထိုင်းနိုင်ငံကသတ်မှတ်ထားတဲ့စီးမျိုးနဲ့မကိုက်ညီသူတွေဖမ်းဆီးခံလိုက်ရတာလို့အထောက်အထားမရှိပဲဈေးရောက်နေသူတွေအထောက်အထားရှိလဲအလုံသမားကတတိနာမည်မတူတာတို့အဲ့ဒီလူတွေကိုဖမ်းသွားတာလူရောက်30ကျော်လောက်ဖမ်းခံထိသွားတယ်။ကားလေး5စီးနဲ့ဖမ်းသွားတယ်။အဖွဲ့ဆောင်ဝင်သားဆိုတော့အထောက်အထားမရှိတဲ့သူတွေကိုတော့ပြန်ပို့မယ်ထင်တယ်။အထောက်အထားရှိတဲ့သူကြတော့တတိကိုတိုင်းတာဝန်ယူပြီးလိုက်ရွေးပေးတာရှိတယ်။ဗန်ဘောဈေးမှာမြမအများစုကဈေးရောင်းဈေးဝယ်လုပ်ကြပြီးမြမစားတောက်ကုန်တွေကိုအဓိကထားရောင်းချကြတာပါ။ဖမ်းဆီးမှုတွေဖြစ်ပြီးနောက်ပိုင်းဈေးတွေကဈေးဆိုင်ကန်းတချို့ပိတ်ထားပြီးဈေးရောင်းဈေးဝယ်သူတွေလည်းနှဲသွားတယ်လို့ဆိုပါတယ်။မြဝတီမြို့တွင်နေဆက်ကုံသွေးရေးမျိုးဖြစ်ကတိုက်ပွဲဖြစ်ပွားခြင်းမရှိစေရေးအတွက်ဦးတည်၍နေကြားဆောင်တက်မှမြို့တွင်မြို့ပြင်နေရာများတွင်အင်အားများပြားအသုံးပြု၍ချထားပေးခြင်းလည်းဖြစ်သည်ဟုနေကြားဆောင်တက်တက်နှင့်နှစ်ဖြူဟာမှုဘူမှုစောတင်ဝင်းမှယခုလိုပြောသည်ကရင်ပြည်နယ်နေဆက်မြို့ဖြစ်သည့်မြဝတီမြို့တွင်တိုက်ပွဲမဖြစ်ပွားလာရေးလက်ရှိအချိန်တွင်နေကြားဆောင်တက်မှအင်အား2000ခန့်ဖြင့်မြို့လုံးကျုံရေးချထားပေးကြောင်းနေကြားဆောင်တက်တာဝန်ရှိသူကပြောသည်ပြီးခဲ့သည့်ဧပြီလတွင်အကြံဖက်စစ်ကောင်စီမြို့ဆောင်တက်ဖြစ်သည့်ခြေလင်းတက်ရင်ခလရနှစ်ရ85တက်စခန်းကိုကရင်မျိုးသားလူမျိုးရေးတက်မတော်ပူပေါင်းတက်ဖွဲ့ဘက်မှဝင်ရောက်တိုက်ခိုက်ခဲ့ပြီးနောက်ထိုတက်စခန်းရှိအကြံဖက်စစ်ကောင်စီတက်ဖွဲ့ဝင်တရကျော်သည်နှစ်နိုင်ငံနေဆက်အမှတ်နှစ်ချစ်ကြည်ရေးတရားအောက်သို့တက်ဆုပ်သွားပြီးနောက်လက်ရှိတွင်နေကြားဆောင်တက်အကူအညီဖြင့်တက်စခန်းဝင်းထဲတွင်ပြန်လည်နေထိုင်ခြင်းရှိကြောင်းလည်းသိရသည်ဒါအပြင်မြဝတီမြို့သို့စစ်ကူတက်လာသည့်အကြံဖက်စစ်ကောင်စီစစ်ကြောင်းကိုလည်းကရင်မျိုးသားလူမျိုးရေးတက်မတော်ပူးပေါင်းတက်ဖွဲ့ဘက်မှကြားဖြတ်တိုက်ခိုက်သည့်အတွက်
และชีเฉิงที่โดนาดังกูจอลงลายมียาโตจังเนชาสังเดกูนีเพียงยาวรีมิวเรกูอาจารย์พัศกังสีเอียยาเนชีปูสังจังแต่ในทวีตอปอาจารย์พัศกังสีเบดีล่าสามยูโรดีอัตว์ทุกิสานในปัตตาเวต้องสังเบจิมชีจังกูปูมูโซเดนเวงกาสั่งเงินสุธาดี ยูลงจงเอ๋ก้าจันโอรุเนจ้าส่งแจกฐานะสัญญาเรื่องก้ารอตุลุลงในเนี่ยไปดอตุลุลเต้จันโอรุยูลงจงเอ๋อยู่ด่าก้าอดีตก้าเอ๋จีด่าก้าแมวรีมิวมาไต่เป้ไม่พิลาบัวตัวพิเต้ที่แมวรีมิวมารอจันโอรุก้าไต่เป้ไม่พิเศษจิมบูไต่เป้พิลายเปียสิมูรีเวชิลามะทบีแมวรีมิวเรนจันสีดีอาจารย์พัศกังสีเต็มยาดีเลยยักเห็นโลเอียไม่ชีรอดีอัตว์นี่โนอีแต่สแกนเวเนกูดาเชนีจีก้าในทางจังเล ปูมูโซเต็งเวงก้าพิเศษเบียวดีในสักกงตัวเอี่ยมีพิธีแมวรีมีดีในชาส่งใจอีซีวายลงเอี่ยมีอาพิอาชีตโลเสออาณาเมตินเก่งกระเดก้าอาจารย์พัศกังสีเต็มเพื่อนเนี่ยปูบังก้าในชาส่งใจมามีลงจงเอี่ยอยู่จริงสิเกจังตียาดี กี่มิวตาสิยงตะทงขยันกะพะแอมยูเนรินตะทาวูเจเนอุกทากะตุเยละเอาชีเจียวมาตุจีมียาโกลูคงฮูโซกะเดต้าแคมปีดูเรทแมะเมเจก้าวแข่งขายในดีฮูเดต้าแคมยากะเปียววาเรเจเนอุกทากะตะลูตุจีโกลูคงก้าวแข่งขายในเรอัตเตเซชาวเนกาเนอัตเตงาเซจอชีเรลูเรซีมาก้าวแข่งในเรลูเดียวโกจังเวตะทาวนงเพียงก้าวแข่งในเรลูตะทาวูเจเนมาเดต้าแคมตะอูกะเปียววาเร ไอ้นางสุสีมาตั้งแต่ทารีแต่พี่ตัวอาลงกูเข้าแข่งนี่เลยที่กาลามารออาลงจะเต้นนี่เลยด้วยลูกคงเข้าแข่งนามพี่เต็มบูลูกตัวก็สบายเลยแต่พี่ลูกยามามันนี่เว้ยแต่เดี๋ยวมาตัวยาวลูกเข้าแข่งนี่เลยลูกที่ตาแข่งนี่ก็เปียววาเลยยามารอตะขามาลูกคงเข้าแข่งกันรำมีชีบูอะคู่เลยตะช้ายามาเข้าแข่งรำมีชีบูลูกมีมาพอลูเลยที่ตาแข่งตัวก็เปียววาเลย ก็ดูเลยเอาช่องเนี่ยมีแต่ท้องขยายแต่ด้านนี้เจเนอกระทาดีเลยอันนี้เงี้ยเชื่อมีเรียบเพียงการเรียบว่าคงก้าวแข่งในเรื่องลูกแทบปาดีตาแข่งกับเปียววาดีแนวเรียนมีต่างเป็นสิครูเดต้าเรียนไม่เลยลงเงี้ยเนี่ยติดคู่บอลลาบีอันนี้อาลุงโยมยาสุโกเลยเล่าข้อก้าท้ายในเงี้ยมาจะเสร็จลูกองกุ้งในเรื่องลูก ยังคงมีสิอันนี้ยังต้องยังก้ามีลาต้องเสียใจในเรื่องที่ไปทุบยันไหลไปเลยไม่ลงไปบีแต่ยามเมื่อวันจ้าพี่ลงงานมาเล่นเล่คอยอยู่ที่เราด้วยกูทุ่มที่พิวกูอันนี้ยังต้องยังก้าเราชาดีอันนี้ยังลุงยูรีกูที่ไปทุบยันไหลได้ท้ายนี้มาเนี่ยจะยาวรีดีตาเรนจ้าพี่ลงงานด้วยลูซูอันนี้ยังในงานด่ารีเล่นเล่คอยอยู่ขยันอะไรมีอะไรลูกแต่ยังก้าสบายเลย พลูเดตารินมาจากที่เก่งก้าไม่เล่นลงงานที่คู่บอลลาบีเอรีลงงานด้วยอันนี้ยังในงานมาเลเซียในงานเนี่ยลูเตสุสังเบกาท้ายในงานมาตัดเส้นยามาในงานกูปูสังเนบีเอรีเทก้าอันนี้ยังลุงยูรีมีอาซูปาวเนลูแต่ยังเย่ทุกอย่างจะมาพบยาบาร์เลยลุงกูคงยังสูเชียมีดีอาสามยันนามยาบ่เนี่ย ยิ่งมีมาใครลงดีลูกจอยาลูกคอยอยู่หูมียาโกแล้วมาแข่งบุแต่ยังมาจะเสียสุดตัวสงสารบุอาจารย์พิวโนโซทาวาเร่ทวายมีอวันชีอาจารย์พัศกังสีอีเอเชียเปลี่ยนเสียเกโกเดต้าเชสัยตอนนี้ปูบังจะพูดเวียนมาเวียนเอาได้ใครเขียนบีนา อาจารย์พัศกังสีเป็นมาไม่เว้นเสียเกี่ยงยาเรื่องจงยี่ตัวมีท่าดีอพยพอสัวเสียเกี่ยงนี้งาเธอหัวเตะตะคู่เรื่องเลยอาจารย์พัศกังสีจะตามยามมาเนียอยู่ท่าจังที่ตาแข็งยานเนี่ยตอนนี้จะพูดเวียนมาเปลี่ยนสูตรจะมียาตียาดีแต่เนี่ยนายได้ดีตาจีเธอเวียนอยู่เอเชียเปลี่ยนยากกว่าสิมูลาเรนจังอันตรีเยเมนเนี่ยบอกเวียนมุตะคู่พิบวากเก็บบีคลีเงี่ยตีสงกา ที่ใกล้เดียร์ยาสีดูยาสีเกจังยากกว่านี้ที่ตาแข็งยากับเบียวดีอะคุณแม่ที่กูเสียดินจะด่ารีลูกสาวนี่เดสิด่ารีเน่ช่วยเช็คคันนี้อ๋อจังน้ำมีบารีการ์โรจังกูมาปูเยจาร์โรบูที่จะไว้มากะอาจารย์พัศเดียมยาสุกาเวียร์เดอสัววาพิเศษเน่ลาดูปลามิวเยสแค่อันนี้สิอุ้ยเช่นตะคู่อัตรีคลีเงี่ยต้องอู้สกสารเนียมาเป้าเกวมุตะคู่พิบวากเก็บบีพิเศษสีเกจังที่ด่ารีแต่ไม่มียามยาอีพบยาเจียดียาดี
เอเชียเป็นยังกว่าสิมูลานันซาเต็งจางเรียนเยเมนีนี่เลยเชิงจางตุจางนามยาทมิซานาเจนเรียนจางวันเรียนเป้าเป้าหมู่เฉพาะแก่เจนเพียบีเป้าเป้าหมู่จางอันนี้วันเจนสิคลีเงยยาวเนเซนีบาที่ใครแต่ยังยาสิแก่จางทวีมิวเนดีตากันตัวกับเบียวดี คลีเรทมิซานาเรเชมาพิทวาราเซียมากะคลีโวมยันโอคายเนเชงคลีเดียวกะปงดีโวตุยบีเป้าไล่เดเชมาปงกยูเดียเป้าตัวโรนากะคลีเรโยกงที่ใครกงเนและชีเชนุเลจันพัสเซกังซีเจพเวเวมยามะลงจงยีดูมีชาทาบีเซซีดินเจมุมยาลูกสองเลียชีจางเอเชียเป็นยังกว่าเนดีตาแคมยาเปียวโซเจมยาอย่าตียาดี包括木皮生砖，体盖等样也是个的。克里埃米亚国嘞，特别是用机砖，水果大木肯有联系那边。阿詹帕斯讲是，瓦拉片、卢木工业上面南面人，苏巴包括木皮生长，克里塞阿乌体盖等样也是个将破表他的。